เฮ็ดจั่งใดบาดนี้ ทุกข์กายก็ทุกข์แม่นบ่ล่ะ ป่วยก็ป่วย บาดนี้ใจมันสิคิดดีได้บ่ คันมันป่วย คันเฮาบ่ฝึกตั้งแต่มันแข็งแรงนี่ แม่นบ่ล่ะ มันจะเป็นจั่งซั้น อันยิ่งเฉพาะว่าบ่ทำบุญจักเทื่อเนี่ย โอ้ย มันไหลไปหาแต่บาป แต่ทำบุญ แม่นเดือนหนึ่งทำเทื่อหนึ่งก็ยังคิดบ่พ้ออยู่ แม่นบ่ล่ะ มันสิเป็นจั่งซั้น บาปกับบุญนี่ล่ะเป็นโตพาไปเด้อ สิบอก อันเฮาอยู่นี่ บาปบุญมันสิสลัดออกเบิด อันอยู่ในลมหายใจ มันสิเป็นหนทางแห่งพระอริยเจ้า มันสิเป็นหนทางแห่งการสลัดบาปสลัดบุญ แต่ว่าคันมันสลัดบ่ได้ มันสิไปเกาะบุญ มันอยู่กับลมหายใจนี่ เขาเรียกว่าผู้มีสติ มันบ่ได้ยากเลย ภาวนา เฮาอย่าไปเข้าใจว่าต้องมานั่งดนๆ นั่งบ่ติง ปวดแข้งปวดขา บ่แม่น ขอแค่ให้ใจมันมีหม่องอยู่ พอใจมันมีหม่องอยู่แล้วก็เบิ่งอนิจจัง เบิ่งความบ่เที่ยง ของความรู้สึกแหน่ ของความคิดแหน่ ของกายแหน่ จั่งซี้นะ เฮาจั่งสิเกิดปัญญาเด้ มันจั่งสิปล่อยวางได้ ได้เบิดพ่อใหญ่ ได้เบิด บ่เกี่ยว แม่น แม่น ได้เบิดทุกอิริยาบถเลย แม่น แม่น ทุกลมหายใจ แม่น พุทโธก็ได้ แม่น มันอยู่ เขาเรียกว่าเจริญสติ ตายก็บ่ย้านเลย บ่ย้าน เพราะว่าใจมันบ่กังวล มันเป็นการตัดห่วงไง จิตใจ ธรรมชาติจิตใจมันสิไหลไปนำอดีต วิตกกังวลกับเรื่องบ่ทันได้เกิด อาลัยกับอดีต ถ้าเฮามาอยู่นี่มันสิบ่คิดไปไส อยู่กับลมเข้าลมออก ตัดสินหน้า เออ แม่น ไปบ่รอด มันสิเป็นจั่งซั้น เอาง่ายๆ ว่ามันกิเลสตัณหามันหลาย เออ คันเฮาแย่งมาอยู่นี่แหละบาดนี้ มันเป็นการขัดเกลาบาดนี้ นี่ละหม่องสบายที่สุด นั่น อยู่ในใจมัน นั่น ให้มันมีหม่องอยู่ ใจ ให้มันมีหม่องอยู่ ลมหายใจ โอ้ ม่วน ถ้าผู้ใดอยู่ได้นี่ม่วน ตาตื่นตาบานขึ้นหมด นั่นล่ะปฏิบัติ เฮาสิเฮ็ดจั่งใดให้มันได้ทุกลมหายใจ เฝ้าเฮ็ดโลด ดีกว่าชีวิตเฮามันสิปล่อยให้มันไปซื่อๆ มันสิเกิดมาสูญเสียเปล่านี่ มันเกิดมาสูญเสียเปล่า มันก็บ่พ้นจากนรกเด้ อย่างน้อยๆ เฮาเฮ็ดจั่งซี้อยู่ มันก็พ้นจากนรก คันมื้อใดมื้อหนึ่งเห็นอนิจจัง วางมันหมด มันมีมาหมด คันมื้อใดมื้อหนึ่งเฮาเฮ็ดไปเฮ็ดมา เฮาเข้าใจในชีวิต เข้าใจว่ามันบ่เที่ยง เป็นทุกข์ เป็นอนัตตา มื้อนั้นเฮาก็จะหลุดพ้นออกจากนรกได้อย่างถาวร บ่กลับไปตกนรกอีก เพิ่นเอิ้นว่าพระอริยเจ้า